ইমাম জৌজিয়ে তান কিতাবর মাঝে লেখইন, 10টা মাহাত্ম্য আলোচনা করইন, দুরূদ শরীফর 10টা মাহাত্ম্য আলোচনা করইন। তার মাঝে এইগুলাও কইয়া কইন যে তুমিতাইন বেশ বেশ করি দুরূদ শরীফ পড়িও, কারণ দুরূদ শরীফ অইলো মুখালিফাতুল মুনাফিকিনা ওয়াল কুফফার। কোন মুমিনে যখন দুরূদ শরীফ পড়বো, বেশি বেশি করি দুরূদ শরীফ পড়বো, তুমি মনে করিও এর মাঝে নেফাকি নাই, মুনাফিকি নাই। কউক্কা সুবহান। কারণ বেশি বেশি দুরূদ পড়া অইলো কাফির এবং মুনাফিকর বিরোধিতা করা। তে আমরা ইখানো বইছি কাফির এবং মুনাফিকর পক্ষে না বিপক্ষে? পক্ষে না বিপক্ষে? তে আওয়াজ আস্তে অইতো না জুরে অইতো? জুরে, জুরে আওয়াজ অইতো। কারণ আপনে যদি কিলা কানেকশন আমি বুঝাই আপনারারে। যদি আপনে প্রতি জুহর পরে বা প্রতিদিন ফজর পরে 10 বার দুরূদ শরীফ পড়ইন, আল্লাহর হাবিবে ফরমাইছইন, যদি আমার কুনু উম্মতে 10 বার দুরূদ শরীফ পড়ে ফজর বাদে, 10 বার পড়ে মাগরিব বাদে, তাইলে কাইল কিয়ামতর ময়দানো আমারে তার সুপারিশকারী হিসাবে পাইবো, শাফাআতকারী হিসাবে পাইবো। কউক্কা সুবহান। লাভ অইছে না ক্ষতি অইছে? যদি আপনে প্রতিদিন ফজর পরে পড়ইন, তাইলে কিন্তু অউ সময়ে একজন ফিরিস্তা আল্লাহর পক্ষ তনে মুকরর করি দেওয়া অইবো, আপনার গেছে আইবা, যেইন আপনার দুরূদ লইয়া মদিনাওয়ালার গেছে যাইতা। এখন প্রতিদিন ফজর অক্ত আইয়া পাইন, প্রতিদিন ফজর অক্ত আইয়া পাইন, প্রতিদিন ফজর অক্ত পাইন, একদিন আপনে পড়লা না, তাইলে ই দিন ই ফিরিস্তা দুরূদ শরীফ লইয়া গেলা না খালি গেলা? তাইলে এই রুটিন আল্লাহর হাবিবর খেদমতো তাইন পেশ করা তনে বিরত অইলা, অইলা না নি? এরলাগি আপনে যখন পড়বা, আমরা দুরূদ শরীফর মাধ্যমে আল্লাহর হাবিবর খেদমতো আপনার আমার উপস্থিতি দেওয়া অয়। কউক্কা সুবহানাল্লাহ। আপনার আমার উপস্থিতি দেওয়া অয় দুরূদ শরীফর মাধ্যমে। এরলাগি আমরা দুরূদ শরীফ সব সময় পড়তাম। দুরূদ শরীফ যখন আপনে পড়া হিকিলিবা, আপনার কুনু চিন্তা নাই, সবতা আল্লায় দূর করি দিবা। কউক্কা আলহামদুলিল্লাহ। দুরূদ শরীফ আদম আলাইহিস সালামরে আমি প্রায় সময় কই বুঝাইবার লাগি যে আদম আলাইহিস সালামরে আল্লায় বানাইয়া বেহেশতো রাখলা। কতদিন বাদে আপনারা সবে জানইন হাওয়া আলাইহিস সালামরেও বানাইছইন, জানইন না নি আপনারা? আমার চেয়ে আরো ভালা ওয়াজ জানইন। যে হাওয়ারে বানাইছইন আদম আলাইহিস সালামর বামর পাজর তনে। বানাইয়া আদম আলাইহিস সালাম, হাওয়া আলাইহিস সালামরে আল্লায় বানাইছইন খুব সুন্দর চেহারা। আদম আলাইহিস সালাম ঘুমো, ঘুম তনে আদম আলাইহিস সালাম হজাগ অইছইন। হজাগ অইয়া দেখইন কান্দাত রাখা অত সুন্দর এক মহিলা। এখন আদম তো একলা, বাবা আদম তো একলা বেহেশতো, যেমনে দেখছইন অত সুন্দর মহিলা কান্দাত, তাইলে আদম আলাইহিস সালামে কইন, "আল্লাহ, তাইলে তো তুমি আমারেও, আমার লাগিও জুড় বানাইছো, আমি যেহেতু একলা, তাইলে আমার লাগিও জুড় বানাইছো, আমারে দান করো।" কউক্কা সুবহান। ফিরিস্তা অকলে কইন, "ইয়া আদম, ও আদম, ইলা নায়, ইলা পাইতায় নায়। আপনার লাগি বানাইছইন ঠিক আছে, আপনার লাগিও আল্লায় বানাইছইন বেহেশতো, দুইওজন থাকতা করি, কিন্তু হাওয়ারে পাইতে অইলে আপনে হাওয়ার মোহরানা দেউক্কা।" কউক্কা সুবহান। হাওয়ারে পাইতে অইলে মোহরানা দেওয়া লাগবো। আমরা যখন বিয়া বিধির আলোচনা, বিয়ার আলোচনাও করলে কইন না নি, আমরা পয়লা মোহরানা ঠিক করো রেবো। বিয়ার পয়লা কিতা? আলোচনাত লাগলে মোহরানা ঠিক করি। না পয়লা জিগা করতা অইলে হুন্ডার দিবায় নি না, না? পয়লা কিতা? মোহরানা ঠিক করতা, পয়লা মোহর ঠিক করতা। এরলাগি যে সমস্ত মুরব্বিয়ানে কেরাম মোহর ঠিক করইন, তারারও একটু বিচার বিবেচনার দরকার আছে। আপনে কুনু মোহরানা আদায় করতা দেইন, যার বিয়ার মাত মাতিরা এইন দেওয়ার কুনু ক্ষমতাও নাই, তান সম্পত্তি বেচলেও অইতো নায় 2 লাখ টেকা, আপনে দিয়াইলা 2 লাখ টেকার কাবিন, বেটায় পারবো নি দিতো কুনুদিন? হেষে দেখা গেল সারাটা জীবন সংসার করছইন, বাচ্চা কাচ্চা অইছইন, মারা গেছইন, মারা যাওয়ার বাদে করারো হুতাইয়া কাফন দি মুখ ঢাকিয়া কইন, হুতাইয়া কইন, "ওগো, তুমার মোহরানার দাবি মাফ করিয়া দেও।" কইন নি না না? ইতা আমরার সমাজো আছে নি না না? ভাই, দুনিয়াত থাকতে আপনে দিতা পারছইন না, আপনে একটু চিন্তা করউক্কা, মোহরানা টেকার লাগি মরিয়াও ভিক্ষুক সাজা লাগের, হাছা নি না না? আপনে ভিখারি সাজিলা। যদি এইন মাফ করি না দেইন, তারপরে আপনে হক রইলো, আপনে মাফই পাইতা নায়। তাইলে আমরা একটু চিন্তা করার দরকার নাই নি? আর উল্টাটাও দেখইন যান, 10 লাখ টেকা বেটায় দিতা পারবা, তান লাগি 2 লাখ অইবো নি? তান ক্ষমতা আছে 10 লাখ দেওয়ার, তান 2 লাখর অইবো নি? না। আর যার 1 লাখ টেকা দিবার ক্ষমতা নাই, তার লাগি 5 লাখ, ইটা অইতো নায়। এরলাগি খুব চিন্তা ভাবনা করিয়া ইটা ঠিক করবা, কারণ আপনার মুরব্বিয়ানায়ও একজনর অসুবিধা অইতো পারে, অইতো পারে নি না? এরলাগি ইটা একটু চিন্তা করবা। হাওয়ার শাদির লাগি আদম আলাইহিস সালামরে ফিরিস্তা অকলে কইন, "মোহরানা আদায় করো।" আদম আলাইহিস সালামে কইন, "আপনারা কউক্কা চাইন, বেহেশতো আদম, তান গেছে স্বর্ণ আছে নি? আপনে যে কইতা বলে 2 তুলা স্বর্ণ দেও, জাগা আছে নি আদম আলাইহিস সালামর গেছে বলে 2 কিয়ার দিলাইমু, টেকা আছে নি 10,000 দিলাইতা?" আদম আলাইহিস সালাম বেহেশতো, জাগা নাই, স্বর্ণ নাই, দিরহাম নাই, টেকা নাই, কুন্তা নাই। আছে নি কুন্তা? কুন্তা নাই। আমি কিতা কইছিলাম? যে যার গেছে দুরুদ আছে, তার গেছে সব আছে, আর যার গেছে দুরুদ নাই, তান গেছে কুন্তা নাই। আপনে যতউ মুমিন দাবি করউক্কা, কুন্তা নাই, নবীর লগে কানেকশন নাই। ফিরিস্তা অকলে আদম আলাইহিস সালামরে কইন, "ও আদম, আপনার গেছে কুনু জিনিস নাই মোহরানা আদায় করার লাগি, আমরা জানি, কিন্তু আদম, যদি আখেরি জমানার নবীর উপরে যদি আপনে 10 বার দুরুদ শরীফ পড়িলাইন, তাইলে আপনার এবং হাওয়ার মাঝখানোর মোহরানা আদায় অই যাইবো।" কউক্কা চাইন আপনারা, আদম আলাইহিস সালাম যে সময় বেহেশতো আছলা, নবী মুহাম্মদুর রাসূলুল্লাহ দুনিয়াত আছলা নি? দুনিয়াত আছলা নি? না। কিন্তু আদম আলাইহিস সালামে হাওয়া আলাইহিস সালামরে যে শাদি করলা, ওসিলা অইলো নবীর দুরুদ। ওসিলা কিতা? নবীর দুরুদ। আদম আলাইহিস সালাম যখন দুনিয়াত তশরিফ আনলা, 450 বছর তাইন কান্দিলা, কান্দিলা নি না? না। এরপরে যখন নবীর উসিলা লইলা, আল্লায় মাফ করি দিলা। কউক্কা সুবহানাল্লাহ। মাফ করি দিছইন নি না? না। জিকাইন, আল্লায় জিকাইন, "ও আদম, তুমি যে আমার হাবিবর মুহাম্মদর উসিলা লইলায়, চিনলায় কিলা? কাইফা তারিফু মুহাম্মদ? ও আদম, কিলা চিনলায় মুহাম্মদরে যে আজকে উসিলা লইলায়? কারণ মুহাম্মদ তো দুনিয়াত আইছইন না, তুমি চিনলায় কিলা?" আদম আলাইহিস সালামে কইন, "আয় রব্বে করিম, আপনে যখন আমারে বানাইছইন, বানাইয়া বেহেশতো রাখছইন, বানাইয়া যখন আমারে বেহেশতো রাখছইন, বানাইয়া আমার গেছে রুহ ফুকিছইন, জান দিছইন, বেহেশতো রাখছইন, তখন আমি দুইও চউখ দিয়া বেহেশতেদি চাইলাম, বেহেশতর এমন কুনু চৌকাঠ আমি দেখলাম না, এমন কুনু পায়া দেখলাম না, এমন কুনু দরজার উপর দেখলাম না, যেনো লেখা নাই লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" সুবহান। কইন, যেদিকেউ চাই, আমি দেখলাম লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনার লগে হকলখানো খালি মুহাম্মাদুর রাসূলুল্লাহ লাগাইল, মুহাম্মাদুর রাসূলুল্লাহ লাগাইল, মুহাম্মাদুর রাসূলুল্লাহ লাগাইল। আয় আল্লাহ, 450 বছর কান্দার বাদে আমার খিয়াল আইলো, বুলে, রে আল্লাহর হাবিবর দরবারো যদি আমি ওসিলা লই, আল্লাহর দরবারো যদি অউ নামর ওসিলা লই, তাইলে আল্লায় আমারে, আমার তওবা কবুল করবা। যেহেতু দেখছি বেহেশতো তান নামর লগে অউ নাম লাগাই রাখছইন, তাইলে ই নাম মনে হয় আল্লাহর খুব প্রিয়, এই নাম মনে হয় আল্লাহর গেছে খুব গ্রহণযোগ্য অইবো। ইয়া আল্লাহ, অউ আমি তুমার হাবিব মুহাম্মদর ওসিলা লইছি, তুমি আমারে। আল্লায় ফরমাইন, ঠিক আছে, তুমি যথাযথই উসিলা লইছো। লাউলা মুহাম্মাদান লাউলাকা। ও আদম, তুমি জানিয়া রাখো, যদি আমি আল্লাহ, আমার হাবিব মুহাম্মদ যদি না অইতা, মুহাম্মদুর রাসূলুল্লাহরে যদি না বানাইতাম, মুহাম্মদুর রাসূলুল্লাহ যদি দুনিয়াত না পাঠাইতাম, ও আদম, তুমিও আদম অইলায় না অনে। কউক্কা সুবহান। তাইলে দুরুদে কাম আইছে নি না না? দুরুদ শরীফে কাম আইছে নি না না? ইলা অনেক অনেক ঘটনা অকল আছে, অনেক অনেক ঘটনা অকল আছে দুরুদ শরীফর ফজিলত। এরলাগি আপনে জুমার দিন 100 বার দুরুদ শরীফ পড়উক্কা। জুমার দিন যদি আপনে 100 বার দুরুদ শরীফ পড়ইন, আল্লাহর হাবিবে ফরমাইন, যে ব্যক্তিয়ে জুমার দিন আমার উপরে 100 বার দুরুদ শরীফ পড়বো, আল্লায় তার 100টা হাজত পুরা করিয়া দিবা। কউক্কা সুবহানাল্লাহ। 100টা দরকার আল্লায় মিটাইয়া দিলাইবা। একদিন আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর হাবিবরে জিকাইন যে, "ইয়া রাসূলুল্লাহ, আমরা তো নানি দোয়া করার লাগি কত হাজত লইয়া আছি নানি, হাজতর শেষ আছে নি? আমরা হাজতর লাগি আল্লাহর গেছে দোয়া করি, আল্লাহর গেছে হাজতর লাগি দোয়া করি।" একদিন আল্লাহর হাবিবর সাহাবী আল্লাহর হাবিবর গেছে ফরিয়াদ করইন যে, "ইয়া রাসূলুল্লাহ, আমি যে আমার আল্লাহর গেছে দোয়া করি, কত সময় দোয়া করতাম, আমার হাজতর কথা কইতাম, আর কত সময় আপনার উপরে দুরূদ শরীফ পড়তাম। কউক্কা সুবহানাল্লাহ। অউ যে দুরূদ শরীফ পড়ি, মনে হয় আমার কথাটা যার কি অইন্য লাইনে, মিলাদুন্নবীর মাহফিল তো, তারপরেও কই, আমরার সবক নেওয়ার দরকার। আমরা যুদি এক দুরূদ শরীফর আমল খান্তা আইজকুর মাহফিল তনে করি, দুরূদ শরীফ পড়ার আমলটাও করি, ওটাও আমরার লাগি যথেষ্ট অইবো, অইবো নি না? না। আল্লাহর হাবিবে ফরমাইন, তুমরা যে দোয়া করো, الدعاء موقوف بين السماء والأرض। আল্লাহর বন্দা এবং বান্দির দোয়া, যখন আল্লাহর গেছে দোয়া করা অয়, الدعاء موقوف بين السماء والأرض, দোয়া আসমান এবং জমিনর মাঝে মুআল্লাকুন, ঝুলন্ত থাকি যায়। যখন আল্লাহর বন্দায় দুরূদ শরীফ পড়ে, দুরূদ শরীফ পড়ার পরে দোয়ার লগে ইঞ্জিন লাগানি অয়, ইঞ্জিনে টানিয়া যেলা উপর দিকে তুলে, দোয়ারেও আল্লাহর আরশ পর্যন্ত দুরূদ শরীফর মাধ্যমে পৌঁছে, দুরূদ শরীফর উসিলায় দোয়া কবুল অয়। কউক্কা সুবহান। এরলাগি যে মাজলিসো দুরূদ শরীফ নাই, যে মাজলিসো দুরূদ শরীফ নাই, ই মাহফিলো লাম ইউবারিক, আল্লাহর হাবিবে ফরমাইছইন, ই মজলিসো কুনু বরকত নাই। কউক্কা নাউজুবিল্লাহ। এরলাগি আমরা যখন বিচার আদালতো বই, মজলিস বলতে খালি ওয়াজ মজলিস নি, মজলিসো এমনে বই না নি আমরা? বিচারর মজলিসো বই, গফ করার মজলিসো বই, বিয়ার মজলিসো বই, কত জাত মজলিসো বই। আপনে আলোচনার মজলিসো বইছইন, বিচারর মজলিসো বইছইন, বিচার আরম্ভ অওয়ার আগে কউক্কা, "ওয়া দুরূদ শরীফ পড়ো।" আপনে আল্লাহর হাবিবর উপরে কয়েক মর্তবা দুরূদ শরীফ পড়িয়া বিচার কাম আরম্ভ করউক্কা, আল্লায় রহমত দিবা, দিবা নি না? না, আল্লায় রহমত দিবা। এরলাগি আল্লাহর হাবিবে ফরমাইছইন যে এমন কুনু মজলিস অয় আর ইনো দুরূদ শরীফ পড়া অয় না, লাম ইউবারিক, ইনো আল্লাহর বরকত অয় না। এরলাগি আমরা বেশ বেশ করি দুরূদ শরীফ পড়তাম। আল্লাহর হাবিবর সাহাবী আল্লাহর হাবিবর গেছে কইন, "ইয়া রাসূলুল্লাহ, আমার যখন দোয়া করমু আমি আল্লাহর গেছে, কত সময় আপনার উপরে দুরূদ শরীফ পড়তাম মুনাজাতো, আর কত সময় আমার হাজতর কথা আমি আল্লাহর গেছে কইতাম?" আল্লাহর হাবিবে ফরমাইন, "ইন শি'তা, তুমার যত সময় বালা অত সময় কও। তুমার দোয়া করতায় তো আল্লাহর গেছে তুমার বিষয়, তুমার যত সময় বালা লাগে অত সময় দোয়া করো, যত সময় বালা লাগে দুরূদ শরীফ পড়ো।" আল্লাহর হাবিবর সাহাবীয়ে ফরমাইন, "ইয়া রাসূলুল্লাহ, আমার দোয়ারে যুদি আমি চাইর ভাগ সময় করিয়া, তিন ভাগ সময় আপনার উপরে আমার দোয়া করি, আর এক ভাগ সময় দুরূদ শরীফ পড়ি, তে অইবো নি?" কথাটা বুঝরা নি আপনারা? আল্লাহর হাবিবে ফরমাইন, "ইন শি'তা, তুমার ইচ্ছা, তুমার ইচ্ছা। ফাইন জিদতা খাইরুল লাক।" ও আমার সাহাবী, তাইলে জানিয়া রাখো, যুদি এর চেয়ে বেশি পড়ো, তুমার লাগি বালা। কউক্কা সুবহানাল্লাহ। পড়ো কইন না, আল্লাহর হাবিবে ফরমাইন, "ফাইন জিদতা খাইরুল লাক।" যুদি এর চেয়ে দুরূদ শরীফ বেশি পড়ো, তুমার লাগি বালা। আল্লাহর হাবিবর সাহাবীয়ে ফরমাইন, "ইয়া রাসূলুল্লাহ, তাইলে আমার দোয়ারে তিন ভাগ করিয়া, তিন ভাগ সময় করিয়া এক ভাগ আপনারে দুরূদ শরীফ পড়মু, দুই ভাগ আমি দোয়া করমু।" আল্লাহর হাবিবে ফরমাইন, "ইন জিদতা খাইরুল লাক।" যুদি তুমি এর চেয়ে বেশি পড়ো, তুমার লাগি বালা। আল্লাহর হাবিবর সাহাবী আল্লাহর হাবিবর গেছে কইন, "ইয়া রাসূলুল্লাহ, আমি আমার দোয়ারে চাইর ভাগে ভাগ করলাম, করিয়া তিন ভাগ সময় আপনার উপরে দুরূদ শরীফ পড়মু, আর এক ভাগ আমি দোয়া করমু।" আল্লাহর হাবিব চাইর ভাগ তনে তিন ভাগ দুরূদে কাটাই দিলা, তাইলে তো একটু ফরিয়াদ করার সময় থাকতো না নি? এক ভাগ সময়। তো আল্লাহর হাবিবে কইতা আছলা, বলে, "ঠিক আছে।" আল্লাহর হাবিবে ফরমাইন, "ইন শি'তা, তুমার ইচ্ছা, ফাইন জিদতা খাইরুল লাক, যুদি এর চেয়ে বেশি সময় দুরূদ শরীফ পড়ো, তুমার লাগি বালা।" কউক্কা সুবহান। আল্লাহর হাবিবর সাহাবীয়ে ফরমাইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি যত সময় আল্লাহর দরবারো দোয়া করমু, যত সময় মুনাজাত করমু, টোটাল সময়, সমস্ত সময় আমি যত সময় আল্লাহর গেছে দোয়া করমু, তামাম সময় আমি আপনার উপরে দুরূদ শরীফ পড়িয়া দোয়া করমু।" কউক্কা সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইন, যুদি তুমি ইটা করো, তাইলে কাফফারাতুল লাক, তুমি আল্লাহর গেছে যত ফরিয়াদ কইতায়, আল্লাহর গেছে অভাবর কথা কইতায়, বেমারির কথা কইতায়, হাজতর কথা কইতায়, অভাব অনটনর কথা কইতায়, যততা আল্লাহর গেছে কইতায়, সব কওয়ার কফফারা অইযিবো দুরূদ শরীফ। কউক্কা সুবহান। তাইলে দুরূদ শরীফ আমরা বেশ করি পড়তাম না নি? আল্লাহ, তুমি আমরারে বেশ বেশ করি দুরূদ শরীফ পড়ার তৌফিক দেউক্কা, কউক্কা আমিন। আমরা আজকে এই মিলাদ শরীফর মাহফিলো বইছি। ইটা খাস করি আল্লাহর হাবিবর মাহফিল। হাছা নি না না? ইনো লেখা আছে ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম মাহফিল। ওয়াজ মাহফিল নায়, ওয়াজ মাহফিল নায়। এই মাহফিলটা অইলো এক্কেবারে আল্লাহর হাবিবর লাগি খাস। আর কুনু সন্দেহ আছে নি এতে? না, আল্লাহর হাবিবর লাগি খাস। আর আল্লাহর হাবিবর লাগি খাস, আল্লাহর হাবিবে ফরমাইন, "জিকরুল আম্বিয়াই মাগফিরাতুন।" যেখানো নবীর আলোচনা করা অয়, আল্লাহ যেন আলোচনা করা অয়, যারা আলোচনা করইন, যারা আলোচনা হুনইন, আল্লায় তারারে মাফ করিয়া দেইন। কউক্কা সুবহান। তাইলে যদি আল্লাহর হাবিবর আলোচনারে আমরা ওসিলা ধরি, মাফি পাইমুনি না না? আল্লাহর হাবিবর, আমরা গুনাহগার অকল, যদি আল্লাহর হাবিবর উসিলা লই, মাফি পাইমুনি না না? আমরা যে আল্লাহর হাবিবর উসিলা লইতাম, ইটা কার নির্দেশ? আমার আল্লাহর নির্দেশ। কার নির্দেশ? আল্লাহর নির্দেশ। আল্লাহর হাবিবর মিলাদ শরীফ উপলক্ষে, মিলাদুন নবী, আল্লাহর হাবিবর শুভাগমনর মাসো, আল্লাহর হাবিবর জন্মর সময়র, জন্মর তারিখরে উপলক্ষ করিয়া খুশি প্রকাশ করা, মাহফিল করা, এক শিন্নি করা, মানুষরে খাওয়ানি, এই যে খুশি প্রকাশ করা, ইটা কার নির্দেশ? আমার আল্লাহর নির্দেশ। কউক্কা সুবহান। এরলাগি ইকানো কেউর ফতোয়াবাজির কুনু দরকার নাই, ইকানো ফতোয়া দিয়া বুঝানির কুনু দরকার নাই। আমরা খুশি প্রকাশ করতাম, আল্লাহর নিয়ামতর আলোচনা করতাম, আমরা আল্লাহর দেওয়া নিয়ামত তনে বিতরণ করতাম, গরিব মিসকিনরে খাওয়াইতাম, মানুষরে খাওয়াইয়া খুশি প্রকাশ করতাম। শরীয়ত সম্মত যত খুশির কাম করলে আল্লাহর নিয়ামতর শুকরিয়া আদায় করা যায়, অত কাম আমরা করতাম। কউক্কা সুবহান। আল্লায় কোরআনুল করিমর মাঝে ফরমাইন, "কুল বিফাদলিল্লাহি ওয়া বিরাহমাতিহি ফাবিযালিকা ফালইয়াফরাহু।" কইন, আমার হাবিব, আপনে জানাইয়া দেউক্কা, আপনে কউক্কা, "কুল বিফাদলিল্লাহ।" যখন আল্লাহর ফদল ও করম পাইবায়, আল্লাহর পক্ষ তনে আল্লাহর দেওয়া নিয়ামত, আল্লাহর দেওয়া রহমত যখন পাইবায়, ওয়া বিরাহমাতিহি, এবং তান রহমত যখন পাইবায়, আল্লাহর রহমত যখন তুমিতাইন লাভবান অইবায়, তুমাতানর ভাগ্য জুটিবো, ফাবিযালিকা, এই রকম আরো কিছু, তাইলে তুমরা কিতা করো? ফালইয়াফরাহু, তুমরা খুশি প্রকাশ করো, শুকরিয়া আদায় করো। কউক্কা সুবহান। আচ্ছা, কউক্কা চাইন, আমরারে আল্লায় নবী দিছইন, আমরা খুশি না বেজার? জোরে কউক্কা, খুশি না বেজার? এই মাহফিল খুশিতে না বেজার অইয়া? খুশি। যদি আপনে আল্লাহর হাবিবর আগমন উপলক্ষে খুশি অইয়া এই মাহফিল করইন, আল্লাহর হাবিবর খবর আছে নি না না? আছে রে ভাই, খবর আছে। আল্লাহর হাবিবর খবর আছে। আল্লাহর হাবিবর শানো আপনে যদি তক, আল্লাহর হাবিবর শানো যদি এক কলম লেখইন, এই খবরটাও মদিনাওয়ালার আছে, আছে নি না না? আল্লাহর হাবিবর সাইয়্যেদ পরিবার লগে যদি আপনে বালা ব্যবহার করইন, ই খবরও মদিনাওয়ালার গেছে আছে। যদি বাদ ব্যবহার করইন, এই খবরটাও মদিনাওয়ালার গেছে আছে নি না না? আছে। আমরার আমলনামার মাধ্যমে আল্লাহর হাবিবর খেদমতো প্রতিদিন দুইবার হাজিরা দেওয়া লাগে। কউক্কা সুবহানাল্লাহ। কোন হাদিস শরীফো, অন্য হাদিস শরীফো আছে, সপ্তাহের মাঝে প্রত্যেক সোমবার বা প্রত্যেক বৃহস্পতিবার, হাদিস শরীফের মাঝে আছে, প্রতি সকালে একবার, বিকালে একবার। আমরা যদি আল্লাহর হাবিবর খেদমতো গিয়া হাজিরা দিতাম নাও পারি, তাইলে আমরার আমলনামার মাধ্যমে আমরার হাজিরা পেশ করা অয়। কউক্কা সুবহান। তাইলে আপনে যদি সকালে দুরূদ শরীফ পড়ইন, বিকালে দুরূদ শরীফ পড়ইন, আপনার আমলনামা যখন আল্লাহর হাবিবর দরবারো পেশ করা অইবো, আপনার আমলনামার মাঝে নবীর দুরূদ শরীফও থাকবো, থাকবো নি না না? আল্লাহর হাবিবে ফরমায় যে, "হায়াতি খাইরুল লাকুম ওয়া মামাতি খাইরুল লাকুম।" যে আমি দুনিয়াত তনে বিদায় যাওয়া তুমাতানর লাগি বালা, আর হায়াতি খাইরুল লাকুম, দুনিয়াত থাকাটাও তুমাতানর লাগি বালা। কউক্কা সুবহান। অউ যে কেউ কেউ কইন যে তুমিতাইন যে এই যে মিলাদুন নবীর মাহফিল কররায়, নবী তো 1400 বছর আগে, 1400 বছর আগে দুনিয়াত তনে তশরিফ নিছইন গিয়া। হি সময় সাহাবায়ে কেরামে খুশি প্রকাশ করছইন, নবীরে লইয়া র‍্যালি দিছইন, নবী আছলা। এখন তো নবী নাই। আমরা কই, "ও বেআকল অকল, নবী থাকা না থাকা আমরার লাগি বিষয় নি?" আমার নবীজিয়ে কইছইন, নবীজিয়ে ফরমাইছইন, "দুনিয়াত থাকাও তুমাতানর লাগি বালা, দুনিয়াত তনে বিদায় যাওয়া তুমাতানর লাগি বালা।" তে তুমি বাদ পাইলায় কুনানো? বাদ পাইলায় কুনানো? আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ যেদিন মদিনা শরীফ হিজরত করিয়া তশরিফ নিলা, এই সময় মদিনার আবাল বৃদ্ধ বনিতা, মদিনার ছোট ছোট ছেলেরা, বৃদ্ধ বয়সর মুরব্বি অকল, যুবক ভাই অকল, এমনকি মহিলা সমাজ সব বারইয়া আইলা, র‍্যালি করিয়া, মিছিল দিয়া, সমাবেশ করিয়া, যে নবী মদিনাত আইরা। কউক্কা সুবহান। নবী মদিনাত তশরিফ আনরা। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু কইন যে আল্লাহর হাবিব যেদিন মদিনা শরীফ পাও মুবারক রাখছইন, আল্লাহর হাবিবর পাও মুবারক রাখার লগে লগে আল্লাহর হাবিবর উসিলায় মদিনা শরীফরে এত আলোকিত অইছে, এত ফর্সা অইছে, আমরা কুনুদিন মদিনা শরীফরে এত ফর্সা দেখছি না। কউক্কা সুবহান। এই সাহাবী অকলে আল্লাহর হাবিবর এশক মহব্বতে কিতা শের পড়লা, আমরা মিলাদ শরীফো ইগুলা পড়ি নি না? না। طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داعي। কিতা কইলাম? ইটা তো তারা রাসূলুল্লাহর সামনে কইছইন, কইছইন নি না? না। কইছইন, وجب الشكر علينا। ইয়া রাসূলুল্লাহ, আপনে আমরার মাঝে طلع البدر علينا, পূর্ণিমার চাঁদ উদিত অইছইন। কউক্কা সুবহানাল্লাহ। ইটা وجب الشكر علينا, আপনে মদিনা শরীফ তশরিফ আনছইন, আমরার মাঝে তশরিফ আনছইন, ইটা আমরা শুকুর আদায় করা, আমরা খুশি প্রকাশ করা, আমরা কৃতজ্ঞতা প্রকাশ করা, আমরার জানরে বিলাইয়া দেওয়া আমরার উপরে ওয়াজিব অইগেছে। কউক্কা সুবহান। তাইলে নবীর লাগি খুশি প্রকাশ করা, নবীর লাগি শুকরিয়া আদায় করা, হকলর উপরে কিতা ওয়াজিব? না তারার উপরে ওয়াজিব খালি আছিল? পরে কিতা কইরা? ما دعا لله داعي। কইন, এই যে ওয়াজিব, শুকরিয়া আদায় করা ওয়াজিব, ما دعا لله داعي, যতদিন পর্যন্ত এই দুনিয়ার জমিনো, যতদিন পর্যন্ত এই দুনিয়ার জমিনো আল্লাহ কনেওয়ালা মানুষ থাকবা, আল্লাহর আহ্বান চলবো, আল্লাহর দিকে মানুষরে আহ্বান করা অইবো, যতদিন পর্যন্ত এই দুনিয়ার মানুষে আল্লাহ আল্লাহ কইতে থাকবা, আল্লাহ কনেওয়ালা মানুষ থাকবা, ততদিন পর্যন্ত ইয়া রাসূলুল্লাহ আপনার আগমনে শুকরিয়া আদায় করা আমরার উপরে ওয়াজিব অইগেছে। কউক্কা সুবহান। তাইলে ই কথা দিয়া কিতা 1400 বছর আগে বুঝানি অইছে না এখনো আছে? কিয়ামত পর্যন্ত আছে নি? জুরে কউক্কা, আছে নি না না? তাইলে আমরারে কিতা বুঝাইতে চাও? কোরআনুল করিমর মাঝে আমার আল্লায় ফরমাইন, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। হায় রে হায়, হায়। আল্লায় আয়াত কোরআনুল করিমর মাঝে আমরারে কইন কিতা, "وبرحمة فليفرحوا", তুমরা খুশি প্রকাশ করো রহমত পাইলে। ই দুনিয়ার রহমত কে? জুরে কউক্কা, দুনিয়ার রহমত কে? নবী রাসূলুল্লাহ, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু। ই দুনিয়ার রহমত কে? আসমানর রহমত কে? জমিনর রহমত কে? কুল কায়নাতর রহমত কে? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ইটা আমরার কথা না আল্লাহর কথা? জুরে কউক্কা, আমরার কথা না আল্লাহর কথা? আমার আল্লাহর কথা। আমার আল্লায় কোরআনুল করিমর মাঝে ফরমাইন, "وما أرسلناك إلا رحمة للعالمين।" ও আমার হাবিব, আপনারে আমি দুনিয়াত পাঠাইছি, আপনারে আমি প্রেরণ করছি রাহমাতাল লিল আলামিন, আলামিনর রহমত হিসাবে। কউক্কা সুবহানাল্লাহ। আল্লাহ যে আলিমর রব, যে আলামিনর রব আমার আল্লাহ, আলহামদুলিল্লাহি রাব্বিল আলামিন, তামাম তারিফ করি রব্বিল আলামিন। যে আলামিনর রব আমার আল্লাহ, অউ আলামিনর রব আমার রাসূলুল্লাহ, অউ আলামিনর রহমত অইলা আমার রাসূলুল্লাহ। কউক্কা সুবহানাল্লাহ। তাইলে ই রহমত, ই রহমত কিতা আল্লাহর হাবিব দুনিয়াত তনে বিদায় অওয়ার লগে শেষ অইগেছে নি? না কিয়ামত পর্যন্ত আছে? কিয়ামত পর্যন্ত আছে নি না না? তাইলে ই দুনিয়ায় যতদিন বাকি থাকবো, আল্লাহর রহমত, আল্লাহর রহমত ততদিন বাকি আছে। যে আল্লাহর রহমত যদি বাকি থাকিয়া থাকে, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম আছইন নি না না? তাইলে আমরারে কিতা বুঝাইতে চাও? যে নবী মারা গেছইন, কবর তনে ইতা ইয়া নবী সালামু আলাইকা কইলে হুনবা নি? ইতা কথাবার্তা আমরার গেছে আয় নি না না? বুলে, "ভাই, ইতা মাতিয়া লাভ নাই, ইতা মাতবায়, পথভ্রষ্ট অইবায়, ইতা সাধারণ মাইনষরে ইতা কইয়া বুঝানির দরকার নাই।" অউ যে আমার হাফিজ মঞ্জুর আহমদ সাবরে ঈদ সম্পর্কে আপনারা বুঝাইয়া গেলা, আমরারে দেখা গেছে ঈদে মিলাদুন নবী মানুষে কররা, বন্ধ করার কুনু সুযোগ অর না। তখন মাঝখানো এক মাত আরম্ভ করছইন, "যে বা ঈদ তো দুইটা, আরো এক ঈদ আইলো কই তনে?" ইতা কথা আমরার গেছে আয় নি না না? আপনে কয়টা ঈদ, দুইটা কি? ঈদ তো হিসাব করলে বছরো 54-55টা ঈদ। হাছা নি না না? জুমার দিনরে হাদিস শরীফো ইয়াউমু ঈদ কওয়া অইছে, অইছে নি না না? জুমার দিন অইলো সাপ্তাহিক ঈদর দিন, সাপ্তাহিক ঈদর দিন জুমার দিন। তাইলে যদি ঈদুল উসবু, সাপ্তাহিক ঈদর দিন যদি জুমার দিন অইয়া থাকে, তে জুম্মা কতটা এক বছরে? 52 সপ্তাহে বছর 52টা ঈদ আছে, আছে নি না না? আছে নি না না? একদিন এক ইহুদি আল্লাহর হাবিবর সাহাবী ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, ইসলামর দ্বিতীয় খলিফা, ওমর রাদিয়াল্লাহু তাআলা আনহুর গেছে এক ইহুদি আইয়া কইলো, "তুমাতানর রেওয়াজ যদি, তুমাতানর কোরআন শরীফো একটা আয়াত আছে, আল্লাহর পক্ষ তনে নাজিল অইছে, যদি এই আয়াতটা আমরার উপরে নাজিল অইতো, তে আমরা ই দিনরে ঈদর দিন বানাইলাম অনে।" কউক্কা সুবহানাল্লাহ। কিতা বানাইলো অনে? আর কর কারে? উমর রাদিয়াল্লাহু তাআলা আনহুরে। তাইন কিতা ঈদ বুঝতা নানি? আল্লাহর হাবিবর সাহাবিয়ে ঈদ বুঝতা নানি? এমন বুঝা বুঝতা, ওমর রাদিয়াল্লাহু তাআলা আনহু যে রাস্তা বায় আটিয়া যাইতা, শয়তান ই রাস্তা বায় ডরাইয়া আটতো না। সুবহানাল্লাহ। ওমর রাদিয়াল্লাহু তাআলা আনহু আল ফারুক উপাধি, যেইন সত্য এবং মিথ্যা, কাফির এবং ইসলামর মাঝে যার দ্বারা পার্থক্য অইছে, কউক্কা সুবহান। লম্বা ঘটনা। পার্থক্য ঘটাইয়া দিছইন। নবী মানে না যে, এরে কিতা করছইন তাইন। নবীর আলোচনা তুমার ভালা লাগে না, বুঝতে অইবো রে ভাই অকল, বাবা অকল, তুমার মনর মাঝে বেমার আছে। আর ই কথা যদি তুমি বুঝো তুমার মনর মাঝে বেমার আছে, তুমি বুঝতে অইবায় তুমার ইমানো খতরা আছে, তুমি নিজে সংশোধন অওয়ার দরকার, হাছা নি না না? এক ইহুদি বেটায় আল্লাহর হাবিবর গেছে এক বিচার লইয়া আইছে, মুসলমান বেটা আর ইহুদি বেটা দুইজন। আইয়া আল্লাহর হাবিবে তারা দুইজনর জবানবন্দি হুনছইন। হুনিয়া আল্লাহর হাবিবে রহমতুল্লিল আলামিনে রায় দিছইন ইহুদি বেটার পক্ষে। কউক্কা সুবহানাল্লাহ। রহমতুল্লিল আলামিন, রহমতুল্লিল আলামিনর খান্দাত যদি ইহুদি বেটা আয়, তে রহমত পাইবো নি না না? পাইবো। ইহুদি, মুসলমান ই বেটায় কয়, "রে বা, আমি মুসলমান, আর আইলাম নবীর গেছে বিচার লইয়া, বড় আশা করিয়া বিচারটা আমি পাইমু। ই দেখা যায় ই বিচার ইটা পাইলো ইহুদিয়ে।" বেটায় বুঝলো না, মনে মানলো না। বলে, "এক কাম করি, যাইগি ওমরর গেছে। ওমর তো কাফির অকলর প্রতি খুব ডাট, তে কাফিররে দেখলে বিচারটা আমার পক্ষে আইবো, তাইন কাফিরর বিরুদ্ধে বিচার করবা। যাইগি ওমরর গেছে।" দুইজন গেছইন। গিয়া ওমর রাদিয়াল্লাহু তাআলা আনহুর সামনে কইছইন, খাড়াইছইন। ওমরে জিকাইন, "কিতা ব্যাপার, কিতার লাগি আইছো?" অউ তাইন তাইন ঘটনা খুলিয়া কইলা। মুসলমান এইন বড় কাকুতি মিনতি করিয়া কইলা। বলে, "দেখউক্কা, আমি মুসলমান, ই বেটা ইহুদি, আর আমরা এক বিচার লইয়া গেছলাম আল্লাহর হাবিবর খেদমতো, আর আল্লাহর হাবিবে অউ বিচার করিয়া দিছইন, বিচারটা গেছেগি ইহুদির পক্ষে, আর আমি মুসলমান, আপনে দয়া করি আমার বিচারটা আবার করিয়া দেউক্কা।" হে কিতা করলো? নবীর বিচারর উপরে আপিল চাইলো না নি? নবীর বিচারর উপরে আপিল চাইলো, সন্তুষ্ট অইছে না। ওমর রাদিয়াল্লাহু তাআলা আনহু, "ঠিক আছে, তুমার বিচার করিয়া দিয়ার।" বেটায় বড় আশাবাদী অইছে, ওমরে যেহেতু আমার বিচার আতো লইছইন, তে বালা বিচার করিয়া দিবা। যেহেতু আমার বিচারটা আতো লইছইন, তে আমি বিচার পাইমু। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু ঘরো গেছইন, ঘরো গিয়া তান লম্বা তরবারি বার করছইন। তরবারি খান্তা, তরবারির বস্তনি তনে, তরবারির খাপ তনে, তরবারি টান দিয়া বার করছইন। বার করিয়া আইয়া কুনু মাত নাই। মুসলমান বেটার গর্দনাত এক ছেদে গর্দনাত দুভাগ করিলাইছইন। করিয়া কইন রে, আমার রসুলুল্লাহর বিচার তোর বালা লাগছে না, তোর অইলো এইটা পাওয়া, যেইটা তোর প্রাপ্ত আমি অউটাউ দিলাম। কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরাম, এরা নবী মানছে। নবীর বিচার বালা লাগে না, তুমি আর ইনো থাকার দরকার নাই। হ্যাঁ? অউ ওমর ফারুক রাদিয়াল্লাহু আনহুর গেছে ইহুদি বেটায় কয়, একটা আয়াত তুমাতানর কুরআন আল্লায় নাজিল করছইন দেওয়া, কুরআনুল করিমো তুমাতানর নবীর উপরে। যদি ই আয়াত খান্তা আমরার উপরে নাজিল অইতো, তে আমরা ই দিনরে ঈদর দিন বানাইলাম অনে। ওমর রাদিয়াল্লাহু তাআলা আনহু কইন, "কুন দিন বা? কুন দিন নাজিল অইলে ঈদ, কুন আয়াত? কও, বুঝি আমি।" ইহুদি বেটায় কয়, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت عليكم دينا।" কইন, অউ আয়াত, "اليوم أكملت لكم دينكم", যে আল্লায় কইছইন, "পরিপূর্ণ করি দিলাম তুমাতানর ধর্ম। ওয়া আতমামতু আলাইকুম নি'মাতি, আর আমার নিয়ামত অকল তুমরার লাগি পরিপূর্ণ করি দিলাম।" ওয়া রাদিতু লাকুমুল ইসলামা দীনা। আর ইসলাম ধর্ম তুমাতান লাগি নির্ধারিত আমি করিয়া দিলাম। এই যে তিন কথা, এই আয়াত যুদি আমরার গেছে, আমরার নাজিল অইতো, তাইলে আমরা ইটারে ইদর দিন বানাইলাম অনে। ওমর রাদিয়াল্লাহু তাআলা আনহু কইন, "ও বেআকল, হুনো তুমি, এই আয়াত যেদিন আমার রাসূলুল্লাহর গেছে জিব্রাইল আলাইহিস সালামে লইয়া আইন, এই আয়াত যে সময় আল্লাহর পক্ষ তনে আল্লাহর হাবিবর উপরে নাজিল অয়, এই দিন দুই ইদর দিন আছিল।" কউক্কা সুবহানাল্লাহ। কয় ইদর দিন আছিল? দুই ইদর দিন আছিল। আচ্ছা, কউক্কা চাইন, দুই ইদর দিন একদিন অয় কিলা? ইদ যুদি খালি ইদুল ফিতর, ইদুল আজহা ছাড়া কুনু ইদ নাই, তে দুই ইদ একদিন অয় কিলা? ওমর রাদিয়াল্লাহু তাআলা আনহু, ইদিন আমরার দুই ইদর দিন আছিল। বুলে, "কিলা?" বুলে, "এই দিন আছিল ইয়াউমাল আরাফা, আরাফাতর দিন, ইদুল আজহা, কুরবানির দিন।" কউক্কা সুবহানাল্লাহ। আরাফাতর দিন আছিল ইদর দিন, আর ইদিন জুম্মাবার আছিল আরেকটা ইদর দিন, দুই ইদর দিন এই আয়াত নাজিল অইছে। কউক্কা সুবহান। তাইলে ইটা সহি হাদিস। যুদি এই ওমর রাদিয়াল্লাহু তাআলা আনহুয়ে আরাফাতর দিনরে ইদর দিন কইন, ইদর দিন কইন, জুমার দিনরে ইদর দিন কইন, আর যেদিন যে আল্লাহর হাবিব যেদিন দুনিয়াত তশরিফ না আনলে, আল্লাহর হাবিব দুনিয়াত তশরিফ না আনলে, যে ই রাইতকু দুনিয়াত তশরিফ না আনলে আমরা ইদুল আজহা পাইতাম না, কুরবানির ইদ পাইতাম না, ইদুল ফিতর পাইতাম না, জুমার দিন পাইতাম না, কুন্তা পাইতাম না, হাছা নি না না? এরলাগি আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি তান কিতাব মা সাবাতা বিস সুন্নাহ কিতাবর মাঝে লেখইন, কইন, ই দিন, ই রাইতকুর ফজিলত, ই রাইতকুর ফজিলত, কইন, শবে কদরর রাইত তনে, শবে বরাতর রাইত তনে আরো বেশি ফজিলত। কউক্কা সুবহানাল্লাহ। শবে কদরর রাইত ইসলামর ইতিহাসো আমরার শরীয়তো সবচেয়ে গুরুত্বপূর্ণ এবং ফজিলতর রাইত অইলো ই শবে কদরর রাইত। শবে কদরর রাইত নায় নি? ফজিলতর অনেক রাইত অকল আছে। ইদর রাইত, সোমবারি রাইত, বৃহস্পতিবারি রাইত, জুমার রাইত, বহু রাইত অকল আছে। কিন্তু শবে কদরর রাইত খুব ফজিলতপূর্ণ। কেনে ফজিলত অইলো? আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি লেখইন, কইন যে শবে কদরর রাইত ফজিলত অইলো একমাত্র একটা কারণ, যে কোরআনুল করিম নাজিল অওয়ার কারণে। কউক্কা সুবহানাল্লাহ। আমরা যে রমজান শরীফ খতম, তারাবির মাঝে কোরআন শরীফ তিলাওয়াত করি না নি, খতম পুরাই কুন দিন? শবে কদরর রাইত। কেউ 29 দিনও পুরাইন, কিন্তু শবে কদরর রাইত পুরান ইটা মুস্তাহাব। কউক্কা সুবহান। আপনে শবে কদরর রাইত পুরাইতা, কোরআনুল করিমর নাজিলর রাইত, এই দিন পুরাইয়া আপনে আল্লাহর গেছে দোয়া করতা। কউক্কা সুবহান। আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি কইন, কোরআনুল করিম নাজিল অওয়ার কারণে ই রাইত সম্মানী অইলো, কোরআনুল করিম নাজিল অওয়ার কারণে ই দোয়া মকবুলর রাইত অইলো, কোরআনুল করিম নাজিল অওয়ার কারণে ইটা ফজিলতর রাইত অইলো। আর তুমিতাইন জানিয়া রাখো, যে যা কোরআনুল করিম যার উপরে নাজিল অইছে, আল্লায় যারে কোরআনুল করিম নাজিল করছইন যার উপরে, সাহিবুল কোরআন যেইন, এইন যে রাইত তশরিফ আনছইন, এই রাইতকুর সম্মান কত বেশি, কত বেশি, তুমিতাইন একবার চিন্তা করো। হ্যাঁ? কোরআনুল করিম, "ইন্না আনজালনাহু ফি লাইলাতিল কদর।" কোরআনুল করিম নাজিল অওয়ার কারণে শবে কদর এত সম্মান পাইলো। তাইলে আল্লাহর হাবিব তো, আল্লাহর হাবিব যার উপরে কোরআনুল করিম নাজিল অইছে, যার বরকতে শবে কদর আমরা পাইছি, তাইন যে রাইত তশরিফ আনছইন, ই রাইতকুর মর্যাদা কতখান বেশি, তুমিতাইন চিন্তা করো। মুহাদ্দিস সাবে আরো লেখইন, ই মুহাদ্দিস সাব কইতে সময় ছোট মোটো মুহাদ্দিস সাব মনে করইন না যান, আমরার বর্তমানে বাংলাদেশর মুহাদ্দিস সাব মনে করইন না যান। এই মুহাদ্দিস সাব এই ভারত উপমহাদেশর মাঝে, ভারত উপমহাদেশর মাঝে যদি কুনু মুহাদ্দিস সাবে হাদিসর সনদ লইয়া আল্লাহর হাবিব পর্যন্ত পৌঁছতে অয়, তান সনদর মাঝে তান উস্তাদর নাম লেখি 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 যদি আল্লাহর হাবিব পর্যন্ত যাইতে অয়, তাইলে মাঝখানো আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহির নাম লেখা লাগবো। যদি তাইন লেখইন না, তান সনদ অসম্পূর্ণ থাকি যিবো। অউ মুহাদ্দিস সাব অইলা আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ। তাইন মিলাদ শরীফর আমল সম্পর্কে বয়ান করইন। মিলাদ শরীফর আমল সম্পর্কে বয়ান করইন যে আমরা তসবিহ তাহলিল করতাম, আমরা মানুষরে খাওয়াইতাম, এতিম এসিমরে খেদমত করতাম, মিসকিনরে খাওয়াইতাম, টেকা পয়সা খরচ করতাম, আমরা পরিবারর লাগি বালা খরচর ব্যবস্থা করতাম। আল্লাহর বন্দায়, মুহাদ্দিস সাহেবে তান কিতাবর মাঝে লেখইন, যদি কুনু আল্লাহর বন্দায় তান পরিবার পরিজনর লাগি এই দিন আল্লাহর হাবিবর শুভাগমনর দিন মনে করিয়া, এই দিন আগমনর দিন মনে করিয়া, খুশি প্রকাশ করিয়া যদি তান পরিবার পরিজনর লাগি বালা খাওয়ার ব্যবস্থা করইন, তে আল্লায় এর বরকতে আল্লাহর হাবিবর উসিলায় সারাটা বছর তানরে বালা খাওয়ার ব্যবস্থা করিয়া দিবা। কউক্কা সুবহান। কইন, আমি প্রতি বছর আল্লাহর হাবিবর মিলাদ উপলক্ষে আমি এক মাহফিল করতাম, এক বছর মাহফিল করতাম, কিছু খাওয়ার ব্যবস্থা করতাম। একদিন দেখি এক বছর আমার কিছু টেকা পয়সার একটু টান আছিল। সব সময় তো আর সবর গেছে সমান টেকা পয়সা থাকে না, একটু টেকা পয়সার একটু টান আছিল। আমি আল্লাহর হাবিবর এই দিন 12ই রবিউল আউয়াল তারিখে আল্লাহর হাবিব এক মজমা তৈরি করলাম, আল্লাহর হাবিবর আলোচনা অইলো, আর আমি শিন্নি পাকাইলাম, যারা মিসকিন অকল আইছলা, তারারে আমি কিছু চানা বিরান করিয়া, চানা বিরান করিয়া, বুট বিরান করিয়া আমি তারারে কিছু বাটিয়া দিলাম। আর আমার মনে মনে বড় আক্ষেপ আইলো, হায় রে হায়, আমি সারাটা বছর খাইমু, খাইলাম, কিন্তু আমার নবীজির আইজ মিলাদুন নবী, আল্লাহর হাবিবর মিলাদ উপলক্ষে আমি আইজ বেশি কুন্তা করতাম পারলাম না, আমি বেশি কুন্তা করতাম পারলাম না। অউ সদমা লইয়া আমি রাত্রে ঘুমাইছি। আমি যখন রাত্রে ঘুমাইছি, ঘুমর মাঝে আমার আল্লায় মায়া করছইন, আল্লাহর হাবিবর লগে আমার দিদার নসিব অইগেছে। কউক্কা সুবহান। এর লাগি আপনে মহব্বতে যদি, মহব্বতে দুরুদ পড়ইন, আল্লাহর হাবিবর মহব্বতে যদি মিলাদুন নবীর মাহফিল করইন, আল্লাহর হাবিবর মহব্বতে যদি মিলাদ শরীফো খরচ করইন, আল্লাহর হাবিবর মহব্বতে যদি এই মাহফিলো সদকা করইন, তাইলে এই এশক মহব্বত বেকার যাইতো নায়। এমনও অইতো পারে আপনার সদকার খাতিরে আল্লাহর হাবিবর লগে মহব্বত অইযাইবো, আল্লাহর হাবিবর লগে আপনার দিদার নসিব অইযাইবো। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরা তো বড় গান্দা দিলর মানুষ, বড় গুনাহগার মানুষ। তুমার দুনিয়ার মাঝে সবচেয়ে বালা এক জাগাত তুমি বওয়াইছো রে বা আল্লাহ, আর বালা এক মহফিলো বইছি, আমরা বড় আশা করিয়া বইছি, তুমি আমরারে মাফ করিয়া দেও, সবে কউক্কা আমিন। আল্লাহ, তুমার হাবিবর দিদার নসিব করো, সবে কউক্কা আমিন। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ। সাইয়্যিদিনা মাওলানা মুহাম্মদ। কইন, আমি রাত্রে আল্লাহর হাবিবর লগে দিদার নসিব অইগেলো। আর আমি আল্লাহর হাবিবর যখন আমার ঘরো তশরিফ আনছইন, আমার ঘর নুরানি অইগেছে। কউক্কা সুবহানাল্লাহ। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম নূর, আলো। আল্লাহর হাবিব যে ঘরো তশরিফ রাখতা, লাইট লাগতো না। কউক্কা সুবহান। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় একদিন তাইন সুই দিয়া কাপড় সিলাই কররা, সুই সুতার কাম কররা। তো সুই সুতার কাম করতে অইলে বেটিন্তে খুব বারিক সুই লাগে না নি? ইটারে কিতা সুই কইন? সোনামুখী সুই। অউ দেখো আমার ই ভাইয়ে কইতো পারছে, সোনামুখী সুই, অর্থাৎ খুব বারিক সুই। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় সিলাই কররা, অউ সুই তান আত তনে পড়ি গেছে, ছোট সুইটা পড়ি গেছে, তুকাইয়া পাইরা না। তাইন তুকাইয়া পাইরা না, তুকাইয়া পাইরা না, বড় পেরেশানি অবস্থায়। অউ সময় আল্লাহর হাবিব ঘরো তশরিফ আনছইন। আর আল্লাহর হাবিব ঘরো তশরিফ আনছইন, আল্লাহর হাবিবর চেহারা মুবারকর নুরানি আলোয় ঘর ফর্সা অইগেছে, এমন ফর্সা অইছে, এমন আলো অইছে, যে আলোত খুজাইয়া আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা তান সুই পাইলিছইন। কউক্কা সুবহান। আয়েশা সিদ্দিকায় বড় বড় খুশি অইলা, কইলা, "ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ফিদাকা আবি ওয়া উম্মি, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আমার মা বাপ আপনার প্রতি কুরবান অউক্কা, আমি বড় পেরেশানি আছলাম, আমার সুই তুকাইয়া পাইছি না। ইয়া রাসূলুল্লাহ, আপনে যে সময় তশরিফ আনছইন, আপনার জিসিম মুবারকর ফর্সায়, আলোয় আমার সুই খুজাইয়া পাইলিছি।" কউক্কা সুবহান। তাইন শের পড়ছলা অউ সময়। আল্লাহর হাবিবে কইছলা, "ও আয়েশা, যদি তুমার কওমে ইতা বুঝতো।" কউক্কা সুবহান। আল্লাহর হাবিবরে, আল্লাহর হাবিবরে তৎকালীন সময়ো মক্কার কাফির মুনাফিক অকলে চিনছে না, চিনছে নি? চিনছে না। এই মক্কার মদিনার কাফির অকলর, মুনাফিক অকলর বংশধর এখন আছইন নি না না? আপনারা জুরে মাতইন না দেখি, আছইন নি না না? আল্লাহর হাবিবে মদিনার জমিনো যুদ্ধ শেষ অইছে, গনিমতর মাল বন্টন কররা, গনিমতর মাল বন্টন কররা। অউ সময় একজন মানুষ আল্লাহর হাবিবর লগে থাকিয়া যুদ্ধ করছে, মুনাফিক গাছো ধরইন না, বুঝছইন নি? মুসলমানর মাঝে মুনাফিক, কেনে বুলে মুসলমান কিন্তু নেফাকি কিছু আচরণ আছে। আল্লাহ তুমি আমরারে মাফ করো, কউক্কা আল্লাহুম্মা আমিন। যদি নেফাকিয়ে লাগাল পাইলায়, তাইলে কিনার লাগাই দে, মানষরে আর ঠিক থাকতে দেয় না। মুনাফিক ই বেটাইগু উবাইছে, উবাইয়া কয়, "اعدل يا محمد।" দেখউক্কা কত বড় সাহস। "اعدل يا محمد, ও মুহাম্মদ, ন্যায় বিচার করো।" আল্লাহর হাবিবে তার বায় চাইন, চাইয়া কইন রে সর্বনাশ, আমার বিচারর উপরে হে দেখি আপত্তি দিলাইলো। আল্লাহর হাবিবে কইন, যে আমার أعدل لم تعدل, কইন যদি আমি ন্যায় বিচার করি না, তে আসমানর নিচে আর জমিনর উপরে কুন বেটা আছে রে ন্যায় বিচার করতো? কউক্কা সুবহান। ই কথা যেমনে কইছইন আল্লাহর হাবিবে, উমর রাদিয়াল্লাহু তাআলা আনহু দাঁড়াই গেছইন। দাঁড়াইয়া আল্লাহর হাবিবে যে সময় কইছইন যে আমি যদি ন্যায় বিচার করি না, তাইলে ন্যায় বিচার কে করবো? من يعدل, কুন বেটা আছে ন্যায় বিচার করতো রে? উমর রাদিয়াল্লাহু তাআলা দাঁড়াই গেছইন, তরবারি বার করিলিছইন, কইছইন, "ইয়া রাসূলুল্লাহ, আপনে হুকুম দেউক্কা, ই মুনাফিকর গর্দান উড়াইলাই।" আল্লাহর হাবিবে কইন, "না, উড়াইও না, কাটিও না।" কারণ কিতা? বুলে, কারণ অইলো দুইটা কারণ। একটা কারণ অইলো, যদি এর আমার লগে বেয়াদবি করার কারণে নিশ্চয়